ఏ అనే అచ్చుకి వివిధ రకాల శబ్దాలు ఉంటాయి. మిత్రులారా, ఇప్పటి వరకు మనం ఏ అచ్చు యొక్క మొదటి శబ్దాన్ని నేర్చుకున్నాం. అదేంటంటే ఆ. కానీ ఏ అనే అచ్చుకి మొత్తంగా 4 శబ్దాలు ఉంటాయి. జాగ్రత్తగా వినండి. ఏ అచ్చుకి మొత్తంగా 4 శబ్దాలు ఉంటాయి. మనం నేర్చుకున్న మొదటి శబ్దం ఆ, యాంట్లోని ఆ. ఇప్పుడు మనం ఏ అచ్చు యొక్క రెండవ శబ్దం ఏంటో చూద్దాం. అదేంటంటే ఆ, కార్లోని ఆ. మూడవ శబ్దం ఆ, బాల్లోని ఆ. నాలుగవ శబ్దం ఏ, లేడీలోని ఏ. పదండి, ఇప్పుడు మనం ఈ వివిధ రకాల శబ్దాలతో ఏర్పడిన పదాలను చూద్దాం. సెకండ్ సౌండ్ ఆఫ్ ఓవెల్ ఏ. ఏ అనే అచ్చు యొక్క రెండవ శబ్దం. మిత్రులారా, ఏ అచ్చు యొక్క మొదటి శబ్దం ఏంటంటే ఆ. కానీ ఏ అచ్చు యొక్క రెండవ శబ్దం ఏంటో చూద్దాం. అదేంటంటే ఆ. పదండి, కొన్ని పదాలను నేర్చుకుందాం. మొదటి పదం CAR, కార్. ఈ పదంలో ఏ అచ్చు యొక్క రెండవ శబ్దం ఉపయోగించటం జరిగింది కనుక సి యొక్క శబ్దం క, ఏ యొక్క శబ్దం ఆ, ఆర్ యొక్క శబ్దం ర అవుతుంది. దీనిని మనం కార్ అని పలకాలి. కార్కి అర్థం బండి. రెండవ పదం జార్, JAR. దీనిని మనం జార్ అని పలకాలి. జార్కి అర్థం కూజ. అదేవిధంగా FAR, ఫార్, TAR, టార్, BAR, బార్. మరికొన్ని పదాలను చూద్దాం. ARM. ఈ పదంలో ఏ అచ్చు యొక్క రెండవ శబ్దం ఉపయోగించటం జరిగింది కనుక దీనిని మనం ఆర్మ్ అని పలకాలి. ARM, ఆర్మ్. ఆర్మ్ అంటే భుజం అని అర్థం. ARM, ఆర్మ్ అవుతుంది. అదేవిధంగా FARM, ఫామ్, HARM, హామ్ అవుతుంది. థర్డ్ సౌండ్ ఆఫ్ ఓవెల్ ఏ. ఏ అనే అచ్చు యొక్క మూడవ శబ్దం. మిత్రులారా, ఇప్పటి వరకు మనం ఏ అనే అచ్చుకి మొత్తంగా 4 శబ్దాలు ఉంటాయి అని నేర్చుకున్నాం. ఇప్పుడు ఏ ఒక మూడవ శబ్దం గురించి తెలుసుకుందాం. అదేంటంటే ఆ. పదండి, కొన్ని పదాలను నేర్చుకుందాం. BALL. ఈ పదంలో ఏ అచ్చు యొక్క రెండవ శబ్దం ఉపయోగించటం జరిగింది కనుక ఏ ఒక మూడవ శబ్దం ఆ. అప్పుడు దీనిని బాల్ అనే పలకాలి. బాల్ అంటే బంతి. అలాగే FALL ఈ పదంలో ఏ అచ్చు యొక్క మూడవ శబ్దం ఉంది అప్పుడు దానిని ఫాల్ అని పలకాలి. ఫాల్ అంటే కింద పడుట అని అర్థం. అలాగే TALLని టాల్ అని పలకాలి. టాల్ అంటే పొడవు అని అర్థం. అలాగే WALLని వాల్ అని పలకాలి. వాల్ అంటే గోడ అని అర్థం. అలాగే CALLని కాల్ అని పలకాలి. కాల్ అంటే పిలుచుట అని అర్థం. SMALLని స్మాల్ అని పలకాలి. స్మాల్ అంటే చిన్న అని అర్థం. ఫోర్త్ సౌండ్ ఆఫ్ ఓవెల్ ఏ. ఏ అనే అచ్చు యొక్క 4వ శబ్దం. మిత్రులారా, ఇప్పటి వరకు మనం ఏ అనే అచ్చుకి మొత్తంగా 4 శబ్దాలు ఉంటాయి అని నేర్చుకున్నాం. ఇప్పుడు ఏ ఒక్క 4వ శబ్దం గురించి తెలుసుకుందాం. అదేంటంటే ఏ, లేడీలోని ఏ. పదండి, కొన్ని పదాలను నేర్చుకుందాం. LADY. దీనిని లేడీ అని పలకాలి. లేడీ అంటే మహిళ అని అర్థం. అదేవిధంగా లేజీ. ఈ పదంలో ఏ అచ్చు యొక్క 4వ శబ్దం ఉపయోగించడం జరిగింది కనుక ఏ ఒక 4వ శబ్దం ఏ. అప్పుడు దీనిని లేజీ అనే పలకాలి. లేజీ అంటే బద్ధకస్తులు అని అర్థం. అదేవిధంగా నేవీ. ఈ పదంలో ఏ అచ్చు యొక్క 4వ శబ్దం ఉపయోగించడం జరిగింది అప్పుడు దీనిని నేవీ అనే పలకాలి. నేవీ అంటే నౌకాదళం అని అర్థం. అలాగే MANYని మెనీ అని పలకాలి. అలాగే WAVYని వేవి అని పలకాలి. అలాగే BAKED బేక్డ్ని బేక్ అని పలకాలి. GAZEDని గేజ్డ్ అని పలకాలి. FAKEDని ఫేక్ట్ అని పలకాలి. పదండి, మరికొన్ని పదాలను నేర్చుకుందాం. నేషన్.
ఈ పదంలో ఏ అచ్చు యొక్క 4వ శబ్దం ఉపయోగించటం జరిగింది? కనుక ఏ ఒక 4వ శబ్దం ఏ. అప్పుడు దీనిని నేషన్ అనే పలకాలి. నేషన్ అంటే దేశం అని అర్థం. STATION దీనిని స్టేషన్ అని పలకాలి. NATURE దీనిని నేచర్ అని పలకాలి. మిత్రులారా, ఈ వీడియోలో ఏ అచ్చు యొక్క 4 శబ్దాలను నేర్చుకున్నాం. అవేంటంటే ఆ, ఏ. పదండి ఈ వీడియోని మళ్ళీ ఒకసారి చూసి నేర్చుకుందాం.